ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ތައުލީމް ހާސިލްކޮށް، 2026 ވަނަ އަހަރުގެ ދެވަނަ ޓާމްގަ ސްކޫލް އޮފް ނަރސިންގއާ ސްކޫލް އޮފް މެޑިސިންގެ ތަފާތު ކޯސްތައް ނިންމާ، ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ހާޒިރުވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާ، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑަކީ ޙުސައިން ނަޞީރު. ރަސްމިއްޔާތުގެ އެންމެހާ ހާޒިރީން، ޝަރަފްވެރި މެހްމާން، ޞިއްޙަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރުން، ޕްރޮސެޝަންގަ ތިއްބަވާ އެހެނިހެން ބޭފުޅުން މި މާލަމަށް މިހާރު އެ ވަދެވަޑައިގަންނަވަނީ. މި ޕްރޮސެޝަން ކުރިއަށްދާއިރު ހާޒިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ދިވެހި ސަގާފަތް ރަމްޒުކޮށްދޭ ގުރުޒާ، ކޮލި ލޯގަނޑާ، ކޮލި މުގުރާއެކު ޕްރޮސެޝަންގެ އެންމެ ކުރީގައި ތިއްބެވީ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން 2026 ވަނަ އަހަރު ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ހަޔަރ އެޑިއުކޭޝަން ކޯސް ފުރިހަމަ ކުރެއްވި އާމިނަތު ޝިއުނާއާ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން 2022 ވަނަ އަހަރު މާސްޓަރސް އޮފް ނަރސިން އެޑްމިނިސްޓްރޭޝަން ކޯސް ފުރިހަމަ ކުރެއްވި އާސިޔާ އިބްރާހީމް. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ދަސްވެ ނިމުމުގެ ރަސްމިއްޔާތުގެ މި ދަންފަޅި ފެށުނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر كيف ضرب الله مثلا كلمة طيبة، كلمة طيبة كشجرة طيبة أصلها ثابت، أصلها ثابت وفرعها في السماء. تؤتي أكلها كل حين بإذن ربها. ويضرب الله الأمثال للناس لعلهم يتذكرون. ومثل كلمة خبيثة كشجرة خبيثة اجتثت من فوق الأرض، من يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا، في الحياة الدنيا وفي الآخرة، ويضل الله الظالمين، ويفعل الله ما يشاء. صدق الله العظيم. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ސްކޫލް އޮފް ނަރސިންގެ ދަސްވެނި ފާތިމަތު ސަރާ. މިއަދުގެ މި ހަފްލާގާ ކުރިއަށް އޮތީ މަރްޙަބާ ދެންނެވުން. މަރްޙަބާ ދަންނަވާ ވާހަކަފުޅު ދައްކަވާނީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އާއިޝަތު ޝެހްނާޒް އާދަމް. ޑޮކްޓަރ އާއިޝަތު ޝެހްނާޒް އާދަމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އުނގެނުމާ އުނގަންނައިދިނުމަކީ އިސްލާމް ދީނުގެ މުހިއްމު އަސާސް ކަމުގައި ލެއްވެވި ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. އުނގެނުމާ އުނގަންނައިދިނުމަށް ބާރު އަޅުއްވާ، އޭގެ މުހިއްމުކަން ބަޔާންކޮށްދެއްވި މި އުއްމަތުގެ ލޮބުވެތި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގަ އެމާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރުން، ޔުނިވަރސިޓީގެ އިސްވެރިން، މިއަދު ދަސްވެނިވާ ލޮބުވެތި ދަރިވަރުން، މި އުފާވެރި ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަވަސްވެ ގަންނާނީ މި ރަސްމިއްޔާތުގެ ފަޚުރުވެރިން ކަމުގައިވާ މިއަދު ދަސްވެނިވާ ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ހޫނު މަރްޙަބާއަކާ މުބާރަކްބާދީ ދެންނެވުމަށް. އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ޔުނިވަރސިޓީގެ ނަމުގަ ވަރަށް ހޫނު މަރްޙަބާއެއް ދަންނަވަން. އިއްޒަތްތެރި ޝަރަފްވެރި މެހުމާން، މަނިކުފާނުގެ ބުރަ އަދި މުހިއްމު މަސައްކަތްޕުޅުގެ ތެރެއިން ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ، މި ހަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެން ދެއްވި ކަމީ، މަނިކުފާނު ތައުލީމަށް އަދި ވަކިން ޚާއްޞަކޮށް ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގަ ހިންގާ ހަރަކާތްތަކަށް ދެއްވާ އަހައްމިއްޔަތުކަމުގެ ރަމްޒެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން. މި ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މި ހަފްލާގެ ޝަރަފްވެރި މެހެމާނަކީ ގައުމީ ޔުނިވަރސިޓީއާ ވަރަށް ގާތްކަން ބަހައްޓަވާ ބޭފުޅެއް. އެމަނިކުފާނުގެ އިލްމީ ގާބިލްކަމާ ތަނަވަސް ތަޖުރިބާގެ ހިއްސާ މި ޔުނިވަރސިޓީއަށް ލިބެނީ ނުހަނު ފުރިހަމަކަމާއެކުގަ. މިނިސްޓަރ ނާޒިމް ވަނީ ކުރިން ޔުނިވަރސިޓީގަ މަސައްކަތް ކުރައްވާފަ، މުދައްރިސުން ތަމްރީނު ކުރެއްވުމުގަ އަދި ޚާއްޞަކޮށް ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ޑީންކަން ކުރައްވާފަ. އަދި އެމްއެންޔޫ ސްކޫލް އޮފް މެޑިސިން އުފެއްދުމުގެ އެންމެ ބޮޑު އެއް މޭސްތިރިއަކީ އޭރުވެސް ހެލްތު މިނިސްޓަރަކަށް ހުންނެވި މިނިސްޓަރ ނާޒިމް. އަދި އިއްޔެ އިއުލާނު ކުރެއްވި 1500 އެލައިޑް ހެލްތް ޕްރޮފެޝަނަލުން ތަމްރީނު ކުރުން ވެސް އެމްއެންޔޫއާ ގުޅިގެން ކުރިއަށް ގެންދެވުމަށް ނިންމާފައިވާކަން އުފަލާއެކު ފާހަގަކުރަން. އެހެންކަމުން، މިނިސްޓަރ ނާޒިމް މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމީ އަޅުގަނޑުމެން އެންމެންނަށް ލިބުނު ނުހަނު ބޮޑު ހިތްހަމަޖެހުމަކާ ޝަރަފެއް. އެކަން ހަނދުމަކޮށް، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ހުރިހާ ވެރިންނާ، މުވައްޒިފުންނާ، ދަރިވަރުންނާ އަދި ޔުނިވަރސިޓީ ކައުންސިލްގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. މި ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، މި ޖަލްސާގަ އިއުލާން ކުރެވިގެން ދިޔަ ފަދައިން، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަވެސް ފަޚުރުވެރި ދެ ޖަޑިބުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެއީ އާމިނަތު ޝިއުނާއާ އާސިޔާ އިބްރާހިމް. އާމިނަތު ޝިއުނާ ވަނީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީން ޑިޕްލޮމާ އިން މިޑްވައިފަރީ، މާސްޓަރ އޮފް ނަރސިން އަދި ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ އިން ހަޔަރ އެޑިއުކޭޝަން ހާސިލް ކުރައްވާފަ. ނަރސް ކަމާ ނަރުހުން ތަމްރީން ކުރެއްވުމުގެ ދާއިރާގަ 18އަށްވުރެން ގިނަ އަހަރު ހިދުމަތް ކުރައްވާ މިހާރު ގެންދަވަނީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ސްކޫލް އޮފް ނަރސިންގެ ސީނިއަރ ލެކްޗަރަރގެ ވަޒީފާ އަދާކުރައްވަމުން. އަދި އާސިޔާ އިބްރާހިމް ވަނީ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީން މާސްޓަރ އޮފް ނަރސިން އަދި މާސްޓަރ އޮފް ނަރސިން އެޑްމިނިސްޓްރޭޝަން ހާސިލް ކުރައްވާފަ. ނަރުސްކަމާ ނަރުހުން ތަމްރީން ކުރެއްވުމުގެ ދާއިރާގަ 19އަށްވުރެން ގިނަ އަހަރު ޚިދުމަތް ކުރައްވާ، މިހާރު ހުންނެވީ އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލް ނަރސިން ސުޕަވައިޒަރެއްގެ މަގާމުގަ. މި ފަޚުރުވެރި ދެ ޖަޑިބުންގެ ޚިދުމަތްތައް ފާހަގަކޮށް، މިއަދު ދަސްވެނިވާ ދަރިވަރުންގެ ފަރާތުންނާ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ފަރާތުން ތަހުނިޔާޔާ މުބާރަކްބާދީ ދަންނަވަން. މި ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީއަކީ ދިވެހީންގެ ފަޚުރެއް، ދިވެހި ގައުމިއްޔަތުގެ ފުދުންތެރިކަމުގެ ރަމްޒެއް، ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލް ބައްޓަންކުރުމުގެ މުހިންމު ދަންމަރެއް، ރާއްޖޭގެ ފަސްމަގާ ކުރިމަގު ގުޅުވާދޭ ބްރިޖެއް. ވުމާއެކު، ދިވެހި ޖަޒީރާތަކުގެ އަހުލުވެރިންގެ އުއްމީދުތަކުގަ ކުލަޖައްސާ، ކުރިމަގުގެ ޖީލުތަކަށް މި ލޮބުވެތި ވަޠަން އަމާނަތްތެރިކަމާއެކު ފޯރުކޮށްދީ، ފާގަތި ތަނަކަށް ހެދުމަށް ބޭނުންވާ ޢިލްމާ ހުނަރު އުފައްދާ އަށަގެންނެވުމަކީ އަޅުގަނޑުމެންގެ އަމާޒު. މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީން ފޯރުކޮށްދެވޭ ތައުލީމުގެ ފެންވަރު މަތިކޮށް، ތަފާތު އެކި ދަރަޖަތަކުގެ ކޯސްތައް އެކި މާއްދާތަކުން ތައާރަފްކޮށް، މި ޔުނިވަރސިޓީގަ ކިޔަވާ ހުރިހާ ދަރިވަރުންނަށް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، ޢިލްމު ހޯދާ ފެތުރުމުގެ ފުރުސަތުތައް ތަނަވަސްކުރުމަކީ ޔުނިވަރސިޓީގެ މުހިންމު އެއް މަޤްޞަދު. ވަކިން ޚާއްޞަކޮށް، ޢިލްމީ ދިރާސާކުރުން އިތުރުކޮށް، ޢިލްމު އުފައްދާ، މި ޔުނިވަރސިޓީން ނުކުންނަ ދަސްވެނިންނަކީ ގައުމު ބިނާކުރުމުގަ ގާބިލްކަމާއެކު ބައިވެރިވުމަށް ބޭނުންވާ މަޢުލޫމާތާ، ސިފަތަކާ، ހުނަރުތައް ލިބިފައިވާ ބައެއްކަން ކަށަވަރުވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މި ރަސްމިއްޔާތުގަ ދަސްވެނިވާ އެންމެހާ ދަރިވަރުން، ތިޔަ ހުރިހާ ދަރިވަރުން މިވަނީ ތައުލީމީ ހަރުފަތެއް ގިރާކޮށް، އާ އަޒުމަކާ، އާ ހިތްވަރަކާއެކު ވަޒީފާއަށް ނުކުންނަން ނުވަތަ އިތުރަށް މައްޗަށް ކިޔަވަން ތައްޔާރުވެފަ. އަޅުގަނޑުގެ އިލްތިމާސަކީ، ދަސްވި ހުނަރާ ޢިލްމު ތަރައްގީކޮށް، ޢިލްމީ ދިރާސާތައް ހަދާ، ޢިލްމު އުފައްދާ، ފަތުރަން މަސައްކަތްކުރުން. އަދި ގައުމީ ރޫހު ކުރިއަށް ނެރެ، ދަސްވި ހުނަރު ބޭނުންކޮށްގެން، އަނެކުންނަށް އަޅާލާ، އެހީތެރިވެ، ދުޅަހެޔޮ އުފާވެރި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތްކުރުން. އަބަދުވެސް ހަނދާންކުރަންވީ، ދިރިއުޅުމުގެ ދަތުރުގަ އަޅުގަނޑުމެންގެ ބާރާ، ކެތްތެރިކަމާ، އަޒުމް އިމްތިހާނުކުރާ ގޮންޖެހުންތަކާ ކުރިމަތިވާނެކަން. މިފަދަ ގޮންޖެހުންތަކާ ކުރިމަތިވާއިރު، މާޔޫސްވާ ގޮތް ވެ، ހިތްވަރު އެލޭ ގޮތްވުމަކީ ޠަބީޢީ ކަމެއް. އެހެންނަމަވެސް، ދިމާވާ ގޮންޖެހުންތަކާ ކުރިމަތިލާއިރު، މާޔޫސްވެ ހިތްވަރު އެލުވާލައިފިނަމަ، އެ ގޮންޖެހުންތަކުން އަރައިގަތުމަކީ އުނދަގޫ އަދި ދަތި ކަމަކަށް ވާނެ. އެއާ ޚިލާފަށް އަބަދުވެސް ވިސްނަންވީ، މި ގޮންޖެހުންތަކުން އަރައިގަންނަން ތިމާޔަށް ކުރެވޭނީ ކޮން މަސައްކަތެއްތޯ؟ މި ގޮންޖެހުންތަކުން ދަސްވާ ފިލާވަޅުތަކުގެ ތަޖުރިބާއިން މި ގޮންޖެހުންތައް ކާމިޔާބީއަކަށް ބަދަލުކުރެވޭނީ ކިހިނެއްތޯ؟ އެހެނީ، ޕޮޒިޓިވްކޮށް ވިސްނުމަކީ އަޅުގަނޑުމެންނަށް އާ ހިތްވަރެއް ލިބޭ ކަމަކަށް ވާއިރު، ނެގެޓިވްކޮށް ވިސްނުމަކީ އަޅުގަނޑުމެން މާޔޫސްކުރާ ހިތްވަރު އެލިގެންދާނެ ކަމަކަށްވުން. މަޝްހޫރު ސައިންޓިސްޓް އަލްބަޓް އައިންސްޓައިން ވިދާޅުވި ފަދައިން، ކޮންމެ ދަތިކަމެއްގެ މެދުގަ ފުރުސަތެއް އޮވޭ. އެހެންވީމާ، ދަތިކަމެއް ކުރިމަތިވާ ހިނދު އެކަމުން މާޔޫސް ނުވެ، ކުރިއަށް ދިޔުމުގެ ޝައުގުވެރިކަން އުފެއްދުމަށް ދޫކޮށްލުން ވަރަށް މުހިއްމު. ހަމަ އެހެންމެ ސައުތު އެފްރިކާގެ ބާނީ ނެލްސަން މަންޑޭލާ ވިދާޅުވެފައިވާ ފަދައިން، ދިރިއުޅުމުގަ އެންމެ ބޮޑު ޝަރަފެއް އޮތީ ދުވަހަކުވެސް ނާކާމިޔާބު ނުވުން ނޫންކަމާ، ނާކާމިޔާބުވާ ކޮންމެ ފަހަރަކު އާ ހިތްވަރަކާ، އާ އަޒުމަކާއެކު ކާމިޔާބީ ހާސިލްކުރުމަށް މަސައްކަތްކުރުމުގަ. އެހެންކަމުން އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ދަރިވަރުންގެ އެމްއެންޔޫ ތައުލީމީ ހަޔާތަކީ އުފާވެރި ކަންކަމުގަ އިސްނަގާ މާނަހުރި ތަޖުރިބާއަކަށް އަދި މުސްތަގުބަލް ބައްޓަންކުރާނެ ފުރުސަތަކަށް ވީކަމަށް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ކުރިމަގަށް ވަރުބަލިކަމެއް ނެތި މަސައްކަތްކުރައްވާ މުވައްޒިފުންނާ، ދަރިވަރުންނާ، އަދި ޖުމްލަ ގޮތެއްގަ ޔުނިވަރސިޓީގެ އާއިލާ ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ޝުކުރުގަ އަޅުގަނޑުމެންނަށް އެކި ރޮނގުރޮނގުން އެހީތެރިކަން ވެދެއްވާ ހުރިހާ ފަރާތްތައް ޝާމިލް ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ފެންވަރު ރަނގަޅު ތައުލީމަކާ އެދެވޭ ތަމްރީނެއް ދިނުމަށް އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ތައުފީޤު ދެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކްރިޔާ، ވައިސް ޗާންސެލަރ. މި ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ބެޗްލަރ ޑިގްރީ ލިބޭ ދަސްވެނިންނަށް ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން. މި ސަނަދުތައް ތައުކީދު ކޮށްދެއްވާނީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދަސްވެނިވާ ދަރިވަރުން ކޮޅަށް ތެދުވުން އެދެން. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލަށް ލިބިފާވާ ޤާނޫނީ ބާރުތަކުގެ ދަށުން ކޯހުގަ ބައިވެރިވެ ނިންމި ދަރިވަރުންގެ ކިބާގަ ޑިގްރީ ފެންވަރު ހުރިކަން އިމްތިޙާންތަކުން ސާބިތުވާތީ، ތިޔަ ދަރިވަރުންނަށް ޙައްޤުވާ ޑިގްރީ ދީފިން. ޔުނިވަރސިޓީ ކައުންސިލްގެ ނަމުގަ ތިޔަ ޝަރަފްވެރި ދަސްވެނިންނަށް ވަރަށް އުފާވެރި ތަހްނިޔާއެއް ކިޔަން. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީއަށް ދަރިވަރުވި ތިޔަ ދަސްވެނިން އީމާނާ ޢިލްމުގެ މަގުގަ ކުރިއެރުމަށާ، ފަންނުތައް ދަސްކުރުމުގަ ދާއިމަށް ދެމި ތިބުމަށާ، ތެދުވެރިކަމާ ހަރުދަނާކަމާ އަޅާލުމަކީ ދިރިއުޅުމުގެ ތަރަހަ ކަމުގަ ހެދުމަށާ، އިސްލާމީ ދިވެހި މުޖްތަމަޢުގެ ފައިދާއަށްޓަކާ، ހުނަރުވެރިކަމާ، އިސްލާމީ މި ދިވެހި މުޖްތަމަޢުގެ ފައިދާއަށްޓަކާ، ހުނަރުވެރިކަމާ، އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރުމަށާ، ޔުނިވަރސިޓީގެ ޤަދަރާ ކަރާމާތް ހިމާޔަތްކުރުމަކީ ދަސްވެނިންގެ ޒިންމާއެއްކަން އަބަދުމެ ހަނދާން ކުރުމަށް އިލްތިމާސް ކުރަން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. والسلام عليكم ورحمة الله وبركاته. ޝުކްރިޔާ ޗާންސެލަރ. އާދެ، ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ބެޗްލަރ ޑިގްރީ ހާސިލްކުރި ދަސްވެނިންނަށް ސަނަދު ބައްސަވައިދެއްވުން. ސަނަދުތައް ދެއްވާއިރު ދަސްވެނިންނަށް ތަރުހީބު ދެއްވަމުން ގެންދެވުން އެދެން. ދަސްވެނިންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން ފައްޓަވައިދެއްވާނީ ސްކޫލް އޮފް ނަރސިންގެ ޑީން އާސިޔާ އިބްރާހީމް. އާސިޔާ އިބްރާހީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ސްކޫލް އޮފް ނަރސިން ހިންގި ބެޗެލާ އޮފް ނަރސިން ކޯސް ނިންމާ ސަނަދު ހާސިލް ކުރާ ބައެއް ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރ ޑޮކްޓަރ މުޙައްމަދު ޢަލީ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ މުޙައްމަދު ޢަލީ. ބެޗެލާ އޮފް ނަރސިން ޑިސްޓިންކްޝަން އެވޯޑާ ހާސިލްކުރާ ދަސްވެނި ޢާއިޝަތު ނައުފާ ނަސީމް. ޢާއިޝަތު ރާނިޔާ ޢަބްދުލް ޢަޒީޒް. ރޫޒާ ޢަލީ ނަސީރު. ބެޗެލާ އޮފް ނަރސިން އަފްރާ މުޙައްމަދު މަޖީދު. އާމިނަތު ސުހާ ޢަބްދުލް ހަންނާން. އާއިޝަތު އަމާނީ އުސެއިދް. އާއިޝަތު އަނޫޝާ އަނީސް. އާއިޝަތު ދީމާ ފައިސަލް. އާއިޝަތު އިފާ. އާއިޝަތު މާހާ ނަސީމް. އާއިޝަތު މަލްޝާ ރަޝީދް. އާއިޝަތު ނަމްރާ. އާއިޝަތު ރީޝަމް ރަމީޒް. އާއިޝަތު ރިޔުޝާ. އާއިޝަތު ސަދާ ޢަބްދުލް ޣަފޫރު. އާއިޝަތު ސަނާ. އާއިޝަތު ސާނީ. އާއިޝަތު ސަވާހަތު މުމްތާޒް. އާއިޝަތު ޝާރިފާ މުޙައްމަދު. އާއިޝަތު ޝަމްނާ. ބެޗެލާ އޮފް ނަރސިން ކޯހުން ސަނަދު ހާސިލްކުރި ތިޔަ ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރ. ސްކޫލް އޮފް ނަރސިން އިން ހިންގި ބެޗެލާ އޮފް ނަރސިން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ މިދަންނަވާ ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރ އަލްއުސްތާޛާ އާއިޝަތު ބިޝާމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްއުސްތާޛާ އާއިޝަތު ބިޝާމް. ބެޗެލާ އޮފް ނަރސިން، އާއިޝަތު ޝިފްނާ. އާއިޝަތު ތުހުފާ ރިފާއު. އާއިޝަތު ޒައިނާ ޙަސަން. އާއިޝަތު އާޒިފާ. އާމިނަތު ފަރްހާ ފަހުމީ. އާމިނަތު ޖައިޝާ އަޙްމަދު. އާމިނަތު ޖުނޭނާ. އާމިނަތު މައިޝާ. އާމިނަތު މަލްދާ. އާމިނަތު މުޙައްމަދު. އާމިނަތު ނާދިޔާ. އާމިނަތު ސަނާޔާ ތައުފީޤް. އާމިނަތު ސަވާ. އާމިނަތު ޝަނީން. އާމިނަތު ސުމާ. އާމިނަތު ޒުހާ އިޖްލާލް. އަނަސް ޢަބްދުﷲ. އަރީޝާ ޙަބީބް. އަސްރާ ޢަބްދުލް ޣަފޫރު. ދުންޔާ ޢަބްދުލް ސައްތާރު. އީނާސް އިބްރާހީމް. ބެޗެލާ އޮފް ނަރސިން ކޯހުން ސަނަދު ހާސިލް ކުރި ތިޔަ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރ. ސްކޫލް އޮފް ނަރސިން އިން ހިންގި ބެޗެލާ އޮފް ނަރސިން ކޯސް ނިންމާ ސަނަދު ހާސިލް ކުރާ މިދަންނަވާ ދަސްވެނިންނަށް ސަނަދު ބައްސަވާދެއްވުން އެދި ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، ރިސާޗް އެންޑް އެންޓަޕްރައިޒް، ޑޮކްޓަރ ރަހީމާ ޢަބްދުއްރަހީމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ރަހީމާ ޢަބްދުއްރަހީމް. ބެޗެލާ އޮފް ނަރސިން ފަތީނާ ޙަސަން. ފާތިމަތު އަސީލާ. ފާތިމަތު ނާހިޔާ. ފާތިމަތު ރައުފާ. ފާތިމަތު ރީލިޔާ. ފާތިމަތު ސަރާ. ފާތިމަތު ޝަހާދާ ޙަބީބް. ފާތިމަތު ޝިފްނާ. ފާތިމަތު ޝިއުޒާ. ފާތިމަތު ސުދާ. ފާތިމަތު ސުހާ ސައީދު. ފާތިމަތު މާނާ. ފާތިމަތު ރަނާ. ފާތިމަތު ރިފާދާ މުޙައްމަދު. ފާތިމަތު ޝީރީން. ޙަނީފާ އިބްރާހީމް. ޙައްވާ ރިފްޤާ އިބްރާހީމް. ޙައްވާ ސައުޝަން. ޙައްވާ ޝައިފާ މުޞްޠަފާ. ޚަދީޖާ އާޔަތް މާހިރު. މަރިޔަމް އާތިކާ. ބެޗެލާ އޮފް ނާސިން ކޯހުން ސަނަދު ހާސިލްކުރި ތިޔަ ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. ސްކޫލް އޮފް ނާސިން ހިންގި ބެޗެލާ އޮފް ނާސިން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ މިދަންނަވާ ދަސްވެނިން ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޝެހްނާޒް އާދަމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޝެހްނާޒް އާދަމް. ބެޗެލާ އޮފް ނާސިން މަރިޔަމް އަޒްމީ. މަރިޔަމް އައްޒަ. މަރިޔަމް ފަޒްރާ. މަރިޔަމް މުޙައްމަދު، މައިޝާ މުޙައްމަދު. މަރިޔަމް މަލްދާ މުޙައްމަދު. މަރިޔަމް މަލްސާ. މަރިޔަމް ރައުހާ ޢަލީ. މަރިޔަމް ސަމްހާ އަޙްމަދު. މަރިޔަމް ޝަބާ އިބްރާހީމް. މަރިޔަމް ޝާޔާ. މަރިޔަމް ޝިފްނާ. މަރިޔަމް ސިނާނާ. މަރިޔަމް އުލާ ވަސީމް. މަރިޔަމް ޒިލިއަން ޒަރީރް. މަރިޔަމް ޝިފްނާ. މުޙައްމަދު އާދަމް. މޫސާ ރާއިދް. ނާޒްނާ އިބްރާހީމް. ނަބާހާ އިބްރާހީމް. ނަބީހް އަޙްމަދު. ނަޖްވާ އަޙްމަދު ނަޒީރު. ބެޗެލާ އޮފް ނާސިން ކޯހުން ސަނަދު ހާސިލް ކުރި ތިޔަ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ސްކޫލް އޮފް ނާސިން ހިންގި ބެޗެލާ އޮފް ނާސިން ކޯސް ނިންމާ ސަނަދު ހާސިލް ކުރާ މިދަންނަވާ ދަސްވެނިންގެ ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. ބެޗެލާ އޮފް ނާސިން، ނަޝްމާ އިބްރާހީމް. ނަޒީހާ ޢަބްދުއްސައްތާރު. ނިޔާ މޫސާ. ނިޒާމާ ޝަފީޤް. ރާޔާ މޫސާ ފަހްމީ. ރަޒިއްޔާ އަޙްމަދު. ރިޒްމީނާ މުޙައްމަދު. ސަމްހަތް ޢަލީ ޝަމީމް. ސަމްރާ މުޙައްމަދު. ސަނާ އިބްރާހީމް. ސަވާ އިލްހާމް. ޝަހްފާ ނަސީރު. ޝަޒްނާ އާދަމް ނަސީރު. ޝަޒްބާ އާދަމް. ޝިދްނާ ޢަލީ. ޝިފްނާ މުޙައްމަދު. ތޫބާ އިބްރާހީމް. ވަޒްނާ ޝިޔާމް. ޒައިމާ ޝާކިރު. ޒުލޭޚާ ޝިޒްލާ. ޒުނާނާ މުޙައްމަދު. ބެޗްލަރ އޮފް ނާސިން ކޯހުން ސަނަދު ހާސިލުކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ސްކޫލް އޮފް މެޑިސިން ދަސްވެނިން ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ އެ ފެކަލްޓީގެ ޑީން ޑޮކްޓަރ ޝީޒާ ޢަލީ. ޑޮކްޓަރ ޝީޒާ ޢަލީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ސްކޫލް އޮފް މެޑިސިންއިން ހިންގި ޑިގްރީ އިން ޑޮކްޓަރ އޮފް މެޑިސިން ކޯސް ނިންމާ ސަނަދު ހާސިލް ކުރާ ދަސްވެނީންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، މިނިސްޓަރ. ޑޮކްޓަރ އޮފް މެޑިސިން ކޯސް، ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލް ކުރާ ދަސްވެނި. އާމިނަތު ރާމިޔާ މުޙައްމަދު. މުޙައްމަދު ނާއިފް. ޒަހްވާ ޢަބްދުﷲ. އައިޝަތު އިމްތިސާލް އިސްމާޢީލް. އާމިނަތު މިރުސާ. އާމިނަތު ސަމްހާ. އަނާން ޙަސަން. އަނޫފް ޢަބްދުﷲ. އަޝްފާ އިސްމާޢީލް. ފާތިމަތު މާހާ ޢާދިލް. ފާތިމަތު މުޙައްމަދު ސަޢީދު. ފާތިމަތު ސުމަން. ޙަފްޞާ ޙަފްޞިއްޔާ ޙުސައިން. ޙާރިސް އިބްރާހީމް. ލަތީފާ ޙުސައިން. މަރިޔަމް ނާހާ ނިޒާމް. މަރިޔަމް ނަސްމާ އިބްރާހީމް. މަރިޔަމް ރިޔަތް ޙަމީދު. މުނީބް އިސްމާޢީލް މުޙައްމަދު. ނަދާ ޙުސައިން. ރިފްދާ އިބްރާހީމް. ޒޫޝާން ތައުފީޤް. ޑޮކްޓަރ އޮފް މެޑިސިން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކްރިޔާ ޑީން. މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ހާޒިރީނާ މުހާތަބް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާދެއްވުން އެދި ޝަރަފްވެރި މެހްމާން، ސިއްހަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ، ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝެހެނާޒް އަދި ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ފެކަލްޓީތަކުގެ ޑީނުން، ލެކްޗަރަރިން، އެންމެހާ މުވައްޒަފުން، މި ޙަފްލާ އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ދަސްވެނިން އަދި އެ ދަސްވެނިންގެ ޢިއްޒަތްތެރި ބެލެނިވެރިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީއަށް އަންނަން ލިބޭ ކޮންމެ ފުރުޞަތަކީ އަޅުގަނޑަށް ހިތަށް ވަރަށް އުފާވެރިކަން ލިބޭ ފުރުޞަތެއް. ކުރީގެ އެއްކޮށް މަސައްކަތް ކުރެވުނު ބައެއް ބޭފުޅުންނާ ބައްދަލުވުމާ، ޔުނިވަރސިޓީ ކަންކަމާމެދު މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކޮށްލަން ލިބޭ ކޮންމެ ފުރުޞަތަކީ ހިތަށް އުފާވެރި ތަސައްލީއެއް ގެނެސްދޭ ކަމެއް. އެގޮތުން މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ ގްރެޖުއޭޝަންގެ މި އުފާވެރި ޙަފްލާގައި ބައިވެރިވުމަކީ ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް ކަމުގައި ދަންނަވަން. އެންމެ ފުރަތަމަ ކަމަކަށް، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީއަކީ އަޅުގަނޑުގެ ޕްރޮފެޝަނަލް ޙަޔާތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްދީފައިވާ ތަނެއް ކަމުގަ ވާކަން. ޔުނިވަރސިޓީގެ ލެކްޗަރާއެއްގެ ގޮތުންނާ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ޒިންމާގަ މަސައްކަތް ކުރަން ލިބުނު ދުވަސްތަކަކީ ވަރަށް ގިނަ ގުނަ ފިލާވަޅުތަކެއް އަޅުގަނޑަށް ދަސްވެގެން ދިޔަ ދުވަސްވަރެއް. ދެވަނަ ކަމަކަށް، ކިޔަވައިގެން ގައުމީ ޚިދުމަތަށް ނުކުންނަ ބޭފުޅުންތަކެއްގެ، ޚާއްޞަކޮށް ޑޮކްޓަރުންނާ ނަރުހުންގެ ގްރެޖުއޭޝަންގައި ބައިވެރިވުމުގެ ފުރުޞަތު ލިބުނުކަން. އަދި ހަމަ އެއާއެކު ދެންމެ ވައިސް ޗާންސެލާ ވިދާޅުވި ފަދައިން، ޚާއްޞަކޮށް މެޑިސިން ފެކަލްޓީ ގާއިމްކުރުމުގަ ކޮންމެވެސް ދައުރެއްގެ މަސައްކަތްތަކެއް އަޅުގަނޑަށް އަދާކޮށްދެވިފައިވާ މީހެއްގެ ހައިސިއްޔަތުން، ސްކޫލް އޮފް މެޑިސިންގެ ދަރިވަރުން ގްރެޖުއޭޓްވާ ޙަފްލާގައި ބައިވެރިވުމަކީ މާ ބޮޑަށް މާ އުފާވި ކަމެއް ކަމުގައި ވެސް ދަންނަވަން. މިދެންނެވި ހުރިހާ އުފަލެއް އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، އެމްއެންޔޫގެ ކައުންސިލްގެ ރައީސް، ޗާންސެލާ އަދި ކައުންސިލްގެ މެމްބަރުންނާ ޑެޕިއުޓީ ވައިސް ޗާންސެލާ، ވައިސް ޗާންސެލާ އަދި ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުންނާ އެންމެހާ މުވައްޒަފުންނާ ހުރިހާ ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިނޭވާގަ މިއަދު ގްރެޖުއޭޓްވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. އަދި އެބޭފުޅުންނަށް އުގަންނައިދެއްވުމުގަ ހަރަކާތްތެރިވި ވެދެއްވި ހުރިހާ މުދައްރިސުންނާ އަދި އަމިއްލަ ތަޖުރިބާ، އަމަލީ މަސައްކަތުގެ ތަޖުރިބާގަ އުޅުއްވި އިރު، އެބޭފުޅުން އުޅުއްވި އިރު، ހޮސްޕިޓަލްތަކުގަ އެބޭފުޅުންނަށް ފިލާވަޅުތައް އުގަންނަވައިދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ބޭފުޅުންގެ ބެލެނިވެރިން އެ ބޭފުޅުން ތަޢުލީމް ޙާޞިލް ކުރައްވަމުން ގެންދެވި ދުވަސްވަރު އަޅުގަނޑަށް ޔަޤީން ވަރަށް ބޮޑެތި ޤުރުބާނީތަކެއް ވެލައްވާފަ ވާނެކަން. ވުމާއެކު ތިޔަބޭފުޅުންގެ ތިޔަ އަގުހުރި ޤައުމީ ޚިދުމަތް ފާހަގަކޮށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދު ދަސްވެނިވި ދަސްވެނިވުން. ތިޔަބޭފުޅުން ގްރެޖުއޭޓްވެގެން މިއަދު މި ދޮރާށިން ނުކުތުމަކީ މުޅި ޤައުމު އެކަމަށްޓަކާ އުފާކުރާނެ ކަމެއް. ޒުވާން ދަރިވަރުންތަކެއް ގްރެޖުއޭޓްވެގެން ޤައުމީ ޚިދުމަތަށް ނުކުތުމަކީ މުޅި ޤައުމު ހިނިތުންވާނެ ކަމެއް. އެއީ ޤައުމުގެ ރައުސުލްމާލަށް، ޚަޒާނާޔަށް އިތުރުވާ ވަރަށް ބޮޑު އިތުރުވުމެއް. ދިވެހި ރާއްޖޭގަ މިވަގުތުވެސް ބޭރު ޤައުމުތަކުގެ 1300އަށްވުރެ ގިނަ ނަރުހުންނާ، ބޭރު ޤައުމުތަކުގެ 900އަށްވުރެ ގިނަ ޑޮކްޓަރުން ޚިދުމަތުގަ އެބަ ތިއްބެވި. އެބޭފުޅުންގެ ޚިދުމަތަށް ނިހާޔަތަށް ޝުކުރު ދަންނަވަމުން، އަޅުގަނޑުގެ މިއަދުގެ އިލްތިމާސަކީ ވީހާވެސް ގިނަ ދިވެހި ކިޔަވާ ކުދިން މި ދާއިރާއަށް ނުކުތުން. ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު، މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީއާ އަދި ރާއްޖޭގެ ތަޢުލީމް ހާސިލްކޮށްދޭ އެހެނިހެން މުއައްސަސާތަކުން ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތެއްގެ ނަތީޖާއެއް ގޮތުން މި ދެންނެވި ދެ ދާއިރާގަވެސް ދިވެހިން ތަމްސީލްވަމުން ދާ މިންވަރު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން ދާކަން އަޅުގަނޑު ފާހަގަ ކުރަން. ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުމެންނަށް މި ތިބެވެނީ އިރާދަކުރެއްވީތީ ރަނގަޅު ފާލެއްގަކަން. އަދި ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ މިއަދުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ޚާއްޞަ ނިންމެވުމެއްގެ ގޮތުން، ޞިއްޙީ ދާއިރާއަށް ބޭނުންވާ 1500 އެލައިޑް ހެލްތް ޕްރޮފެޝަނަލްސް ތަމްރީނު ކުރުމަށް އިއްޔެ އަޅުގަނޑުމެން އެޅި ފިޔަވަޅާއެކު އިރާދަކުރެއްވިޔާ މިއަށް އިތުރު ހައްލުތަކެއް ލިބިގެންދާނެ. މިއަދު ދަސްވެނިވި ދަރިވަރުންނަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ތިޔަބޭފުޅުންގެ ޙަޔާތުގެ ކާމިޔާބީއަކީ މި ޤައުމުގެ ކާމިޔާބީގެ ވަރަށް މުހިއްމު ބައެއް. އެހެނީ، މުޅި ޤައުމުގެ ކާމިޔާބީއަކީ އެ ޤައުމުގެ ވަކިވަކި ފަރުދުންގެ ކާމިޔާބީ އެކުވެގެން އުފެދޭ ކާމިޔާބީއެއްކަން. ޤައުމުގެ އުފެއްދުންތެރިކަމަށް ބެލިޔަސް މިކަން އޮތީ މިގޮތަށް. އަދި ޤައުމުގެ ވިސްނުމާ ފިކުރަށް ބެލިޔަސް މިކަން ހިނގާ މަގަކީ މިއީ. ޤައުމުގެ ތަރައްޤީއާ ކުރިއެރުމަކީ އެންމެންގެ ބައިވެރިވުމުން އުފެދޭ ނަތީޖާއެއް. އެ ނަތީޖާ ޙާޞިލުކުރުމަށް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޙަޔާތަކީ ފުދުންތެރި، އުފެއްދުންތެރި ޙަޔާތަކަށް އެބަ ހަދަންޖެހޭ. ހިތްހަމަ ޖެހޭ އަދި ހިތްހަމަ ޖައްސާދޭ ޙަޔާތަކަށް އެބަ ހަދަންޖެހޭ. މިކަން ކުރުމަށްޓަކާ އެމީހަކު ދިރިހުރި ސަބަބާމެދު ވިސްނާ ފިކުރު ހިންގުން ވަރަށް މުހިއްމު. ޕަރޕަސް އޮފް ލައިފް ކޮންމެ ބޭފުޅަކުވެސް އެބަ ޑިފައިން ކުރައްވަން ޖެހޭ. މިކަމުގެ އެންމެ ނާޒުކު ކަމަކީ މިދެންނެވި ޕަރޕަސް އޮފް ލައިފް ޑިފައިން ކުރުމުގަ ތިޔަ ބޭފުޅުން އަމިއްލަޔަށް ކޮންމެ ބޭފުޅަކުމެ އެ ނަންގަވަން ޖެހޭ ޒިންމާ. އެހެން މީހަކު އަޅުގަނޑަށްޓަކާ އެކަން ކޮށް ނުދެވޭނެ ކަމުގެ ޒިންމާ. އެކަން ހަނދުމަފުޅު ބެހެއްޓެވުން ވަރަށް މުހިއްމު. އެކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްޓަކާ އެހެން މީހަކަށް ކޮށެއް ނުދެވޭނެކަން، އެއީ އަމިއްލަ ވިސްނުމަކަށް އަދި އަމިއްލަ ނިންމުމަކަށް ވާން އެބަ ޖެހޭ. އެބަ އެގޮތަށް އެކަން ކުރައްވަން ޖެހޭ. އެހެނީ، ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ކާމިޔާބު މި ބިނާވަނީ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކެއްގެ މައްޗަށް. އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް މި ބިނާވަނީ އަޅުގަނޑުމެންގެ ޙަޔާތާ މެދު ނުވަތަ ދުނިޔެއާ މެދު އަޅުގަނޑުމެން ދެކޭ ގޮތެއްގެ މައްޗަށް. ވުމާއެކު، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ފެށިގެން މި އަންނަނީ ކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ ވިސްނުމެއްގެ މައްޗަށްކަން ޔަޤީން. އެހެންކަމުން، ކާމިޔާބުގެ ސިއްރަކީ ދިރިއުޅުމުގެ ޕަރޕަސްއަށް ތިމާ ވަފާތެރިވުންކަން އަޅުގަނޑުމެން އެބަ ހަނދާން ކުރަންޖެހޭ. އެކަން އެގޮތަށް ކުރެވި، އެޔަށް ވަފާތެރިވާ މީހުންނަކީ ދުނިޔޭގަ ކާމިޔާބު މީހުން. ކާމިޔާބުގެ ސިއްރަކީ ތިމާ ދިރިހުރި ސަބަބުކަމަށް ތިމާ ޤަބޫލުކުރާ ކުރުމަށް ވަފާތެރިވުން. ވުމާއެކު، ތިމާ ދިރިހުރި ސަބަބު އެބަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ދެނެގަންނަން ޖެހޭ. ދިރިއުޅުމުގެ ޕަރޕަސް އެބަ ވަރަށް ރަނގަޅަށް ޑިފައިން ކުރައްވަން ޖެހޭ. އިނގިރޭސި ބަހުން ދަންނަވާނަމަ، The secret of success is constancy to purpose. ވުމާއެކު، އެކަމަށް ސަމާލުކަން ދިނުމަށް އަޅުގަނޑު ހުރިހާ ދަރިވަރުންނަށް ގޮވާލަން. މިދެންނެވި ޕަރޕަސް ޑިފައިންކޮށް، އެކަން ޙާޞިލް ކުރުމަށް މަސައްކަތްތަކެއް އެބަ ކުރަންޖެހޭކަން އަޅުގަނޑު ހަނދާން ކޮށްދެން. އެއީ އޮޓޮމެޓިކުން ނޫނީ އޭގެ އަމިއްލަ ޒާތުގަ އަންނާނެ ކަމެއް ނޫންކަން ވެސް ދަންނަވަން ބޭނުން. މިދެންނެވި މަސައްކަތް ކުރުމަށް ވަރަށް މުހިއްމު ތިން ސުވާލެއް އަޅުގަނޑުމެން ޙަޔާތާ މެދު އެބަ އުފައްދަންޖެހޭ. އެއްކަމަކަށް، ކުރާނީ ކޮން ކަމެއްތޯޔާ؟ އެ ކުރާނެ ކަމެއް ކުރާނީ ކިހިނެއްތޯޔާ؟ އަދި އެއަށްވުރެ މާ މުހިއްމު ސުވާލަކީ، އެ ކުރާ ކަމެއް އަޅުގަނޑުމެން ކުރަނީ ކީއްވެތޯ އަޅުގަނޑުމެން އުފައްދާ ސުވާލު. މި ސުވާލުތަކުގެ ޖަވާބު އަޅުގަނޑުމެން އެބަ ހޯދަންޖެހޭ. މި ސުވާލުތައް އުފައްދާ ތަރުތީބުވެސް އެމީހެއްގެ ޙަޔާތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރޭ. މީހުން ކަންކަމުގަ ސާބިތުކަމާއެކު ދެމިތިބުމަށް އެންމެ މުހިއްމު ސުވާލަކީ، ތިމަންނަ ކުރާ ކަމެއް ކުރަނީ ކީއްވެތޯ އެ އުފައްދާ ސުވާލު. Why I am doing something. އަޅުގަނޑުމެން ގިނަ ފަހަރު ވާގޮތަކީ ކުރާނީ ކޮން ކަމެއްތޯ ފުރަތަމަ ސުވާލުކޮށް، އެ ސުވާލުގެ ޖަވާބު ހޯދާ އެކަން ކުރާނީ ކިހިނެއްތޯ ބަލާފަ، ބައެއް ފަހަރު މިކަން މިކުރަނީ ކީއްވެތޯ ދެނެގަތުމަށް މަސައްކަތްކުރުން. މީގެ ބަދަލުގަ އަޅުގަނޑުމެން ކުރާ ކަމެއް ކުރަނީ ކީއްވެތޯ މި ސުވާލު ފުރަތަމަ އުފައްދާފަ، އެއަށްފަހު ދެން އެކަމެއް ކުރާނީ ކިހިނެއްތޯޔާ، މިކަން ޙާޞިލު ކުރުމަށްޓަކާ ކުރަންޖެހެނީ ކޮން ކަމެއްތޯ ދެނެގަތުން މުހިއްމު. އަދި ހަމައެއާއެކު އަޅުގަނޑު ދަންނަވަން އޮތީ، މިދެންނެވި ކަންތައްތައް މިގޮތަށް ކުރާއިރު، ތިޔަބޭފުޅުން މާދަމާ ކައިރި މުސްތަޤްބަލެއްގަ އަޅުގަނޑު މިދެންނެވި ޤައުމީ ޚިދުމަތަށް ނުކުންނަވާއިރު، ވަރަށް ބޮޑަށް ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭ އަނެއްކަމަކީ، ދުނިޔެ ގަވަރން ކުރަނީ އަސާސްތަކެއްކަން، ޕްރިންސިޕަލްސްތަކެއްކަން، އުސޫލުތަކެއްކަން، ހަމަތަކެއްކަން. އެމީހަކު އެ ބޭނުންވާ ގޮތް ހަމައެކަނި އެއީ އެކަން ހިނގަންޖެހޭ ގޮތް ނޫންކަން. ޕްރިންސިޕަލްސްކަން މި ސިސްޓަމެއް ގަވަރން ކުރަނީ. ކޮންމެ ކަމެއްވެސް ބިނާވަނީ މުހިއްމު އަސާސްތަކެއްގެ މަތީގަކަން. އަޅުގަނޑުމެންނަކީ މާ މިނިވަން ބައެއްކަމުގަ ދެކުމަކީ ވަރަށް ބޮޑު ކުށް ހީއެއްކަން. ތިމަންނަމެން ބޭނުން ކޮންމެ ކަމެއް ކުރާނެ ކަމަށް ދެކޭ ދެކުން އެއީ ބޯދާ ވިސްނުމެއްކަން. މީގެ އެންމެ އާދައިގެ މިސާލަކީ، މިސާލަކަށް އަޅުގަނޑު ބޭނުން ވެއްޖެ ނަމަ، އަޅުގަނޑަށް މި ޕޯޑިއަމްގަ ހަމަ ޖެހިދާނެ. ކިތަންމެ ބާރަކަށް ވެސް ޖެހިދާނެ، މަޑުން ވެސް ޖެހިދާނެ. އަޅުގަނޑަށް ނެތް ކޮންޓްރޯލަކީ، އަޅުގަނޑު އެކަމެއް ކުރުމުން އެ ދިމާވާ ކޮންސިކުއެންސް. އަޅުގަނޑު ޖަހާފި ކަމަށް ވާނަމަ، އަޅުގަނޑަށް އެވާނެ ތަދާ، އަޅުގަނޑަށް އެކުރެވޭނެ އިހުސާސް، އެއީ އަޅުގަނޑުގެ ކޮންޓްރޯލްގަ އޮތްކަމެއް ނޫން. އެހެން އިބާރާތަކުން ދަންނަވާނަމަ، consequence of action is not within our control. އެހެން މިކަން ވާތީވެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެ ކަމެއް ކުރުމުގެ ކުރިން މިކަމުން ނުކުމެދާނެ ނަތީޖާއާ މެދު ވިސްނާ ފިކުރު ހިންގަން. ފަހު ކަމެއްގެ ގޮތުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ތިޔަބޭފުޅުންގެ ތަޢުލީމު ޙާޞިލް ކުރުން އަދި ތިޔަ ފެށުނީ. ވަޒީފާގެ މާހައުލުގަޔާ އެހެނިހެން ކަންކަމުގަ މަސްއޫލުވެ އުޅޭއިރު، އަމިއްލަ ކުރިއެރުމަށް ވަގުތު ދެއްވަން އަބަދުވެސް ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ. ކަސްރަތު ކުރުން ފަދަ، އާއިލާއަށް ވަގުތު ދިނުން ފަދަ، ރަޙުމަތްތެރިންނަށް ވަގުތު ދިނުން ފަދަ މުހިއްމު ކަންތައްތަކަށް އަބަދުވެސް ހަނދުމަފުޅުގަ ބަހައްޓަވައްޗޭ. ވަގުތު ނެތުން އެއީ ބަހަނާޔަކަށް ނުހައްދަވައްޗޭ. ކޮންމެ މީހަކަށް ވެސް ލިބިފާ ވަނީ 24 ގަޑިއިރުކަން އަބަދުމެ ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ. ދުނިޔޭގަ އެއްވެސް ސައިންޓިސްޓަކަށް ނުކުރެވޭ ކަމަކީ ވަގުތު އިތުރު ކުރުން، އެއްވެސް ބިލިއަނަރަކަށް ނުކުރެވޭ ކަމަކީ ވަގުތު ގަތުން. މާނަޔަކީ އެއްވެސް މީހެއްގެ ކޮންޓްރޯލްގަ އޮތްކަމެއް ނޫން. ވަގުތަކީ އަޅުގަނޑުމެން ގެންގުޅޭ ދަބަހެއް ނޫނީ ބްރީފް ކޭސްއެއް ކަމަށް ދެކިލައްވާފިނަމަ، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ލިބިފަ އޮތީ އެއް ސައިޒެއްގެ އެއް ވައްތަރެއްގެ ބްރީފް ކޭސްއެއް، ދަބަހެއް. ތަފާތަކީ އެ ދަބަހަށް އަޅަނީ ކޮން އެއްޗެއްކަމާ، އެއަށް ބޭނުންވާ މުހިއްމު އައިޓަމްސްތައް އަޅުގަނޑުމެން އަޅާގެން އެ ޕެކްކޮށްގެން އަޅުގަނޑުމެންގެ ހަޔާތުގެ ދަތުރަށް ފަށާތޯ އެ ކުރާ ސުވާލު. ވުމާއެކު، އަޅުގަނޑު މިދެންނެވިހެން، އެއްވެސް ސައިންޓިސްޓަކަށް، އެއްވެސް މުއްސަނދި މީހަކަށް ވަގުތު ގަނެވިފައެއް ނެތް، ވަގުތު އުފެއްދިފައެއް ނެތް. ޓައިމް މެނޭޖް ކުރުމަކީ މިއަދު ބޯދާ ވިސްނުމެއް. ޓައިމް މެނޭޖްމަންޓަކީ މިއަދު މީހުން ދައްކާ ވާހަކައެއް ނޫން. މިއަދު އަޅުގަނޑުމެން ދައްކަންވީ ވާހަކަޔަކީ އަމިއްލަ ނަފްސު މެނޭޖް ކުރުމުގެ ވާހަކަ. އަޅުގަނޑު މިދެންނެވިހެން އަޅުގަނޑުގެ ދަބަހަށް އަޅުގަނޑު އަޅާނީ ހަޔާތުގެ ދަތުރަށް ފަށާއިރު ކޮން އެއްޗެއްތޯޔާ، އެ އެޅުނު އެއްޗަކުން އަޅުގަނޑު އެކަމަކަށް ބޭނުންވާ ވަގުތު އެ އެއްޗެއް އެ ދަބަހުން ނެގުމުގެ ފުރުސަތު އަޅުގަނޑަށް އޮތްތޯ އެ ކުރާ ސުވާލު. މި މަދު ވާހަކަކޮޅަށްފަހު އަޅުގަނޑު ވާހަކަ ނިންމާލާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެގެ ހަޔާތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެން އެންމެންނަކީ ހިތްހަމަ ޖެހިގެން އުޅޭ، އަދި އެކަކު އަނެކަކުގެ ހިތްހަމަ ޖެހުމަށް މަސައްކަތްކޮށްދޭ ބައެއްކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުމުން. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވިކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ޔުނިވަރސިޓީގެ މެނޭޖްމަންޓަށާ އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، ދަރިވަރުންނަށް ބާއްޖަވެރި މުސްތަޤްބަލަކަށް އެދެމުން، އަދިވެސް މިފަދަ އެހެން ފުރުސަތެއްގަ ބައްދަލުވާނެ ކަމަކަށް އުއްމީދު ކުރަމުން، މިއަދަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. މަނިކުފާނު ތިޔަ ދެއްކެވި ވާހަކަފުޅަކީ ކޮންމެ ދަސްވެންޏަކަށް ވެސް ނުހަނު މުހިއްމު ވާހަކަފުޅެއް. އެހެންކަމުން ހާޒިރީންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް މަނިކުފާނަށް އަރިސް ކުރަން. ޝުކުރިއްޔާ. އާދެ، މަތީ ތަޢުލީމު އުނގެނުމަށް ތިޔަ ދަސްވެނިން ކުރި ދިގު ދަތުރުގަ ތަފާތު އެތައް ތަޖުރިބާތަކެއް ކުރެވިފާވާނެ. ފޮނި އެތައް ހަނދާންތަކަކާ ޝުޢޫރުތަކެއް ހިތުގަ އުފެދިފާވާނެ. ތިޔަ ދަސްވެނިންގެ ހިތްތަކުގަ އުތުރިއަރަމުންދާ ޝުޢޫރުތައް ވަދާޢީ ބަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ހިއްސާކޮށްދެއްވާނީ، ސްކޫލް އޮފް ނަރސިންގެ ދަރިވަރު މިއަދު ބެޗްލަރ ޑިގްރީގެ ސަނަދު ޙާޞިލްކުރި އެއް ދަސްވެނި އައިޝަތު ނައުފާ ނަސީމް. އައިޝަތު ނައުފާ ނަސީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ އަޅަމެންނަށް ޢިލްމުގެ މަތިވެރި ނިޢުމަތް މިންވަރުކޮށްދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ، އަޅަމެންނަށް ޢިލްމު އުނގެނުމަށް ބާރު އަޅުއްވާ ހިތްވަރު ދެއްވި މި އުއްމަތުގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ، ވައިސް ޗާންސެލަރ، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ޔުނިވަރސިޓީގެ އިސް ވެރިންނާ ޙަފްލާގެ ޢިއްޒަތްތެރިން، އަޅުގަނޑުމެންނަށްޓަކާ ވަރުބަލި ކަމެއްނެތި މަސައްކަތްކޮށްދެއްވާ ލޮބުވެތި ދާރިސުން، އަޅުގަނޑާއެކު މިއަދު ދަސްވެނިވާ އެންމެހާ ދަސްވެނިން އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑުގެ ވާހަކަކޮޅު ފެށުމުގެ ކުރިން މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވާ އަޅުގަނޑުމެންނާ ޙިއްޞާކޮށްދެއްވި ޢިބްރަތްތެރި ބަސްކޮޅަށްޓަކާ ޝަރަފްވެރި މެހެމާނަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. މި ފިޔަވަޅުމައްޗަށް ހުއްޓި ހުންނައިރު ފުރަތަމަ ވެސް ހަނދާނަށް އަންނަނީ، މަތީ ސާނަވީ ނިންމުމަށްފަހު ރަށުގަ 2 އަހަރު ހޭދަކޮށް، 4 އަހަރު ކުރިން މާލެ އައި ދުވަސް. ކިޔެވުން ފެށުނު ނަމަވެސް، ކޮވިޑް 19ގެ ދެވަނަ ރާޅުގަ ކިޔެވުން އޮންލައިން މޯޑަށް ބަދަލުވެގެން ދިޔުމާއެކު، ގިނަ ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހުނު. އޮންލައިންކޮށް ކިޔެވުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވީ ނަމަވެސް، ކޯސް ދޫކޮށް ނުލުމުގެ އަޒުމުގަ އަޅުގަނޑުމެން ކުރިއަށް ދިޔައިން. ބަލިމަޑުކަން ކޮންޓްރޯލްވެގެން ދިޔުމާއެކު، ކްލިނިކަލް ސެޝަންތައް ފެށި، ބަލިމީހުންނާ ބައްދަލުވެ، ނަރުހުންގެ މަސައްކަތުގެ އާ ބާބެއް ފެށުނު. ބަލިމީހުންނަށް ފަރުވާ ދިނުމުގަ އެންމެ ގާތުން މަސައްކަތް ކުރެއްވީ، ޢިލްމީ ގޮތުންނާ، ފަންނީ ގޮތުންނާ، އަޚްލާގީ ގޮތުން ފުރިހަމަ ޕްރޮފެޝަނަލުންތަކެއް. އެ ބޭފުޅުންނާއެކު އެކި ވޯޑްތަކުގަ މަސައްކަތް ކުރަން ލިބުމުން، ތަފާތު ގިނަ ތަޖުރިބާތައް ކުރެވި، ޢިލްމީ އެތައް ދަރުސްތަކެއް ލިބުނު. އެހިސާބުން ފެށިގެން މިދާއިރާޔަށް ކުރެވުނު ޝައުގުވެރިކަން އިތުރުވެ، ކިޔެވުމަށް އިތުރު އަހައްމިއްޔަތު ކަމެއް ދެވުނު. އެސައިންމަންޓްތަކުގެ ބުރަ މަސައްކަތްތައް ފޫހިކަމެއް ނެތި ކުރެވުނު. ކްލިނިކަލް ޑިއުޓީގެ ވަރުބަލިކަމާއެކުވެސް ކްލާސްތަކަށް ހާޒިރުވެ، އެތައް އެސައިންމަންޓްތަކެއް ފުރިހަމަ ކުރުމަށްފަހު، މިއަދު ބެޗްލަރ އޮފް ނަރސިން މި ނިންމާލެވުނީ ނަރުހެއްގެ ގޮތުގަ ފަޚުރުވެރިކަމާއެކު. މިއަދު އުފަލާ ހިތްހަމަޖެހުމާއެކު މި ލިބިގަންނަނީ ހަމައެކަނި ފަޚުރުވެރި ސަނަދެއް ނޫން. މިއީ ތިޔަ ދަސްވެނިންނާއެކު ހިތްވަރާ ފަންވަރުން ހިންމަތާ މިންނަތުން ލިބިގަތް ފޮނި މޭވާ. ނިދި ނަގާލާ ވަރުބަލިކަމުގެ ތެރޭގަ ތިޔަ ދަސްވެނިންނާއެކު ދެއްކި ނުގުޑާ އަޒުމާ ހިތްވަރުގެ ނަތީޖާ. އުމުރުގެ ގިނަ އަހަރުތަކެއް އެކަމަށް ހޭދަކޮށް، ދުށް ހުވަފެންތައް ހަގީގަތަކަށް ވުމުގެ އުފަލާ ހިތްހަމަޖެހުން. ހިތުގެ އުމުގުން އޮހޭ ސާބަހުގެ ގިލަފަތިތައް ތިޔަ ދަސްވެނިންނަށް އަރިސްކުރަން. ހަމަ ޔަގީނުން ވެސް މި ދިގު ރާސްތާ ކަޑައްތު ކުރެވިގެން މި ދިޔައީ އެތައް ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު. ޕްރައިމަރީ، ސާނަވީ އަދި މަތީ ސާނަވީ ނިންމާ މިއަދު ހާސިލް ކުރެވުނު މި ޑިގްރީއަކީ އެތައް މުދައްރިސުންނެއްގެ އަގު ނުކުރެވޭ ފަދަ ޚިދުމަތުގެ ފޮނި މީރު މޭވާ. އެހެންކަމުން، ތައުލީމީ ހަޔާތުގެ ބިންގާ އަޅުއްވާދެއްވާ، ވަރުގަދަ ކޮށްދެއްވި އަޅުގަނޑުމެންގެ ގުނަވަންތަ އަލިމި އެދުރުންނަށް ޝުކުރުގެ ބަސްތައް ފަށްފަށްކުރަން. އުނގެނުމުގެ މި ލިބުނު ކާމިޔާބީއަކީ އަޅުގަނޑުމެންގެ މައިންބަފައިން އަރާމާ ޖާހަތު ދޫކޮށް، ހިތާ ރޫހުން އަޅުގަނޑުމެންނަށްޓަކާ ވީ ގުރުބާނީގެ ނަތީޖާ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ދިރިއުޅުމުގަ ދިމާވި ކޮންމެ ކާމިޔާބީއަކާ ނާކާމިޔާބީއެއްގަވެސް ޖޯޝާ، ފޯރިއާ، ހިތްތިރިކަމާ، ނިޔަނެތިކަމާއެކު އަބަދުމެ ގާތުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޯބިވާ މައިންބަފައިންނަށް ޝުކުރުގެ ބަސްތައް ބަރުތީލަ ކުރަން. ހަމަ އެއާއެކު އެންމެ ގާތުން އަޅުގަނޑުމެންނަށް މަދަދާ އެހީތެރިކަން ފޯރުކޮށްދިން އާއިލާޔަށާ ގާތް އެކުވެރިންނަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. އުނގެނުމުގެ މި އުނދަގޫ މަރުހަލާގެ ތެރޭގަ އެއް އޮޑިއެއްގަ މި ދަތުރު އަމާން އައްސޭރިއަކަށް ގެންދިޔުމަށް ހިންމަތްކުރި ރަޙްމަތްތެރިންގެ ދައުރު ބޮޑުވެފަ މުހިއްމު. އެކުގަ ހީ ސަމާސާކޮށް ރޮއެ ޝަކުވާކުރި ހަނދާންތައް އަބަދުވެސް ހުންނާނެ. މިއަދުގެ މި ކާމިޔާބީ ތިޔަ ރަޙްމަތްތެރިންނާއެކު ފާހަގަ ކުރަން ލިބުނު ކަމީ އަޅުގަނޑަށް ލިބޭ ޝަރަފެއް. ދަތުރުގަ ކުރަން ޖެހުނު ބުރަ މަސައްކަތުގެ ތެރޭގަވެސް ހިނިތުންވުމާ އުފާވެރިކަން ގެނެސްދިން ތިޔަ ހަހުރަވެތި އެކުވެރިންނަށް ޝުކުރާ ތަހާނީ އަރިސްކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނީ އެންމެ ކުޑައިރުއްސުރެ އަޑުއަހަމުން އަންނަ ނުހަނު ހިތްވަރު ލިބޭ ބަސްކޮޅަކުން. އެއީ ކާމިޔާބީއަކީ ހިންމަތްތެރިޔާގެ ހައްގެކޭ. ކުޑައިރު ފުނަދޫ ސްކޫލްގެ މޮޓޯގެ ގޮތުގަ އަޑުއިވިގެން އައި މި ބަސްކޮޅަކީ މިހާރުވެސް ހިތްވަރާ އަޒުމު އުފައްދާދޭ ބަސްކޮޅެއް. މިއަދު އަޅުގަނޑުމެން ކިޔެވުމުގެ މި މަރުހަލާ ނިންމާ މުޖްތަމަޢަށް ނުކުންނައިރު ތަފާތު ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭނެކަން ކަށަވަރު. އެހެން ނަމަވެސް، ތިޔަ ދަސްވެނިންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކުރިމަތިވާ ކޮންމެ ކަމަކާވެސް ހިތްވަރާއެކު ކުރިމަތިލުމަށް، ފަސް ނުޖެހި ވަރުގަދަ އަޒުމަކާއެކު ކުރިއަށް ދިއުމަށް. ދިރިއުޅުމުގެ ހަނގުރާމައިގަ ފަތަހަ ލިބޭނީ އެ މަގުން މަސައްކަތްކޮށްގެން. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން އެންމެންގެ ކުރިމަގުވެސް ވެގެން ދާނީ ކާމިޔާބީގެ ފަހި ރާސްތާއަކަށް. މިއަދު ލިބުނު އުފާވެރިކަން ފަދައިން އިތުރު އެތައް އުފާވެރި ދުވަސްތަކެއް ތިޔަ ހުރިހާ ދަސްވެނިންގެ ދިރިއުޅުމަށްވެސް މާތް ﷲ މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކްރިއްޔާ އައިޝަތު ނައުފާ ނަސީމް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ފަޚުރުވެރި ޔުނިވަރސިޓީން ދަސްވެނިން ތިޔަ ހާސިލްކުރި ޢިލްމާ ޙިލްމު މި ލޮބުވެތި ޤައުމު ހުޅުދާންވުން. ދަސްވެނިންނަށް އަރުތަވެރި އުޖާލާ ކުރިމަގަކަށް އެދެން. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެއްވުމެއް ޕީއީ ހޯލްގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން.